వెల్కమ్ టు మై ఛానల్. ప్రకృతి మనకు అందించే ఆయుర్వేద మూలికల్లో వాము ఆకు ఒకటి అని కూడా మనం చెప్పుకోవచ్చు. వాము ఆకు వలన ఎన్నో రకాలైన ప్రయోజనాలు ఉన్నాయి. ముఖ్యంగా వాము ఆకు కషాయం పరగడుపున తీసుకుంటే అజీర్తి సమస్య నివారిస్తుంది. అలాగే కిడ్నీ స్టోన్స్తో బాధపడే వాళ్ళు ఈ ఆకుని డైరెక్ట్గా తీసుకోవచ్చు, లేదా కషాయం రూపంలో అయినా తీసుకుంటే స్టోన్స్ని కూడా ఇవి కరిగిచ్చే గుణాలు ఆ వాము ఆకు ఉంది. అలాగే జలుబు దగ్గు సమస్యలు ఉన్న వాళ్ళకి కూడా ఈ వాము ఆకు కషాయం ఈజీగా పనిచేస్తుంది. ఈ వాము ఆకు కషాయం ఎలా తయారు చేయాలో ఈ వీడియోలో చూద్దాం. ముందుగా వాము ఆకుల్ని నీట్గా వాష్ చేసుకొని స్టవ్ వెలిగించి గిన్నె పెట్టుకొని ఒక గ్లాస్ వాటర్ యాడ్ చేసుకొని అందులో 2 లేదా 3 వాము ఆకుల్ని వేసుకొని బాగా బాయిల్ చేయాలి. అందులో రుచికి సరిపడంత సాల్ట్ వేసుకొని హాఫ్ టేబుల్ స్పూన్ మిరియాలు కూడా వేసుకొని లో ఫ్లేమ్లో 1 గ్లాస్ వాటర్కి హాఫ్ గ్లాస్ వాటర్ అయ్యేంత వరకు బాగా మరిగించాలి. మధ్యలో ఇది కలుపుతూ ఉండాలి. లో ఫ్లేమ్లోనే కుక్ చేయాలి. ఇలా లో ఫ్లేమ్లో కుక్ చేయడం వలన ఆ వాము ఆకులో ఉన్న రసం అంతా ఆ వాటర్లోకి వచ్చేస్తుంది. ఇలా బాగా మరిగిన తర్వాత ఇప్పుడు ఈ వాటర్ని స్ట్రెయిన్ చేసేసుకోవాలి. ఇలా స్ట్రెయిన్ చేసుకొని ఒక గ్లాసులోకి యాడ్ చేసుకోవాలి. ఈ కషాయం చిన్న పిల్లలకైనా కానీ పెద్దవాళ్ళైనా కానీ తీసుకోవచ్చు. ఎలాంటి ఆరోగ్య సమస్యలను కూడా ఈ వాము ఆకు కషాయం చేస్తుంది. ఈ వీడియో మీకు నచ్చితే మీరు ట్రై చేసి చూడండి. థ్యాంక్స్ ఫర్ వాచింగ్.